我打樁硬正豪邁奔放，一出手打爆金礦，全部有血泡，手指都爆光，命硬叔虎癲喪，我夠硬，有你撐我又想幫，想發圍俾人睇，鋸大樹用刀仔，點知是好弊嘅，仲搞到一身蟻，我唔怕俾人睇低。香港精神威威大步攬佢大把銀紙使，未過莊硬木頭仲粗壯，閃金光金錢中就延續到富浪，吞硬食最爽，命硬叔虎癲喪，我夠硬有你撐我又上榜，鐵金剛硬到如像精鋼，威勢質想變好漢無懼怕碰撞，古仔都有講，命硬先可抵抗，要變硬我冇放棄，記住揮抗。